హాయ్ ఫ్రెండ్స్, ఈరోజైతే మేము ఒక బ్లూటూత్ స్పీకర్ని కొన్నాం. పదండి ఇప్పుడు సీల్ తీసేద్దాం. ఓది ఫ్రెండ్స్, చూడండి ఇప్పుడు మనం బ్లూటూత్ కనెక్ట్ చేయబోతున్నాం. 1 minute. ఇప్పుడు మనం బ్లూటూత్ని కనెక్ట్ చేద్దాం. అవును, కనెక్ట్ చేద్దాం. పట్టండి ఫ్రెండ్స్, ఇప్పుడు బ్లూటూత్ ఆన్ చేద్దాం. దీన్ని ఆన్ చేయాలి. Your Fuso Bluetooth device is ready to pair. Bluetooth mode. Bluetooth connected. Bluetooth connected. ఇంకో ఫ్రెండ్స్, ఇప్పుడే బ్లూటూత్ కనెక్ట్ చేసి ఒక సాంగ్ పెట్టాం. మీకు క్లియర్గా వినిపిస్తుందా? చూడండి ఫ్రెండ్స్, ఇప్పుడు ఇక్కడ బటన్ ప్రెస్ చేస్తే అక్కడ ఆగుద్ది. చూడండి ఫ్రెండ్స్, మళ్ళీ బటన్ ప్రెస్ చేస్తే ఇక్కడ స్టార్ట్ అయ్యిద్ది. ఒకవేళ ఈ బటన్ ఒత్తితే తర్వాత పాట వస్తుంది. ఈ బటన్ ఒత్తితే మళ్ళీ మనకు చిన్న స్టార్ట్ అయ్యిద్ది. బాయ్ ఫ్రెండ్స్, ఇదే మన ఈరోజు వీడియో. బాయ్ బాయ్. ఇంకో టెక్నాలజీ ఉంది దీనికి. అదేంటిదంటే ఇప్పుడు చూడండి ఫ్రెండ్స్, ఇది ఇక్కడ అతికిద్ది. చూడండి ఫ్రెండ్స్, బాయ్ బాయ్. బాయ్ బాయ్ ఫ్రెండ్స్, ఈరోజైతే మనకి ఇదే వీడియో. బాయ్.